สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ บ่าวภูมิก็บ่ได้ลงแนวทางให้พี่น้องสองงวดสามงวดเลยเนาะพี่น้องเนาะ เนื่องจากบ่มีเวลาเนาะ อีกอย่างหนึ่งก็กระดาษก็เบิดเนาะพี่น้องเนาะ กระดาษบ่มีเนาะ ก็เลยบ่ได้มาลงแนวทางให้พี่น้องเนาะ ก็มาเริ่มต้นกันใหม่เนาะครับเนาะ สำหรับงวดวันที่ 3 พฤศจิกาเด้อพี่น้องเด้อ บัดนี้ก็มาเริ่มต้นกันใหม่เนาะครับเนาะ สำหรับเดือนใหม่เนาะพี่น้องเนาะ ก็มาเริ่มกันต่อเลยพี่น้อง สำหรับงวดวันที่ 3 เด้อพี่น้องเด้อ ก็ขอให้ปังๆ เนาะพี่น้องเนาะ สำหรับงวดวันที่ 3 พฤศจิกา 68 เนาะ สำหรับหวยลาวพัฒนาเนาะ งวดแรกของเดือนเด้อพี่น้อง งวดแรกของเดือนพฤศจิกาเนาะพี่น้องเนาะ งวดแรกของเดือนก็ขอให้ปังๆ เลยครับเด้อ งวดแรกของเดือนก็ขอให้ปังๆ เนาะพี่น้องเนาะ สำหรับแนวทางหวยลาวพัฒนาเนาะ สำหรับเด่น สำหรับเด่นเนาะ บ่าวให้เด่นไปที่ 9 กับ 0 เด้อพี่น้องเด้อ นี่งวดแรกของเดือนเนาะ ให้เด่น 9 กับ 0 พี่น้องอาจสิมักบ่คือกันก็ได้เนาะ แต่ว่าบ่าวให้เด่น 9 กับ 0 เนาะครับเนาะ สำหรับงวดแรกของเดือนเนาะ ก็มาจับคู่นำกันเลยพี่น้อง บ่าวก็สิเอามาใส่กับชุดวินชุดนี้เด้อพี่น้อง นี่คือชุดวินเนาะ เดือนใหม่ต้องลองสูตรใหม่เบิ่งพี่น้อง ชุดวินก็คือ 8123 เนาะพี่น้อง 8123 เนาะ สำหรับชุดวินเนาะ ก็มาจับคู่นำกันเลยพี่น้อง 91 92 92 98 0 บัดนี้เนาะ 01 02 03 08 นี่เด้อพี่น้อง สำหรับแนวทางเนาะ งวดวันที่ 3 พฤศจิกา 68 เนาะ สำหรับเด่นเนี่ยเด่น 9 ตัวเลขก็ให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับ เดี๋ยวสิลองให้ชุดสี่ตัวไปนำชุดหนึ่งเนาะพี่น้องเนาะ สำหรับชุดสี่ตัวเด้อพี่น้องเด้อ ก็ลองเอาไปพิจารณาเบิ่งเนาะ สำหรับชุดสี่ตัวเนาะ 5947 ก็ลองให้เบิ่งเนาะ สำหรับชุดสี่ตัว แต่ว่าไปตัดเล่นก็ได้เนาะพี่น้อง 59 54 57 94 97 แล้วก็ 47 ก็ได้เนาะ สำหรับคลิปนี้เนาะ บ่าวก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ ก็ฝากให้เป็นกำลังใจคือเก่าเนาะพี่น้องเนาะ ฝากให้กำลังใจบ่าวภูมินี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ฝากพี่น้องเพียงเท่านี้เนาะ อย่าลืมกดไลค์กดแชร์กดติดตามนี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ